Even when you feel low, you can still go. Even when you feel slow, you can still go. Even when there's no hope, you can still go. I never answer to no, man, I still go. Go, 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 yeah, go, go, go. Hustle hard, hustle every single day. I'll be making moves till I'm buried in my grave. To the system, I don't wanna be a slave. I've been doing shit my way. ఫ్రెండ్స్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ స్మార్ట్ అమూల్య వ్లాగ్స్. ఫ్రెండ్స్ ఎలా ఉన్నారండి? మీరైతే చాలా బాగుండాలని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఫ్రెండ్స్ ఎవరైనా మా వీడియోని ఫస్ట్ టైం చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. మా వీడియోలను నోటిఫికేషన్ రూపంలో రావాలంటే బెల్ ఐకాన్ కూడా యాక్టివేషన్ చేసుకోండి. ఫ్రెండ్స్ ఈరోజైతే నేను గురుకుల సెకండ్ రోజు ఎగ్జామ్ రాయడానికి అయితే సిటీకి వెళ్తున్నా, హైదరాబాద్కి వెళ్తున్నా అనమాట. మా అనిల్ గారు నన్ను డ్రాప్ చేయడానికి వచ్చాడు. ఎందుకంటే మేము ఎగ్జామ్ కోసం అయితే సిబిటి ఎగ్జామ్ కంప్యూటర్ బేస్డ్ ఎగ్జామ్ కాబట్టి అందరికీ సెంటర్స్ అయితే హైదరాబాద్లోనే పడ్డాయి. అది కూడా ఎలా పడ్డాయి అంటే ఒక్కొక్క రోజు ఒక్కొక్క సెంటర్ ఒక్కొక్క దగ్గర పడ్డది అనమాట. ఈరోజు ఒక సెంటర్ పడితే రేపు ఇంకో సెంటర్ పడ్డది. అంటే అది కూడా చాలా డిస్టెన్స్, చాలా దూరంగా పడ్డాయి అనమాట. నాకు ఫస్ట్ ఎగ్జామ్ వచ్చేసి నాకు గట్కేసర్ పడ్డది, ఇంకోటి ఎల్బీ నగర్ పడ్డది, ఇంకోటి బోడుప్పల్ పడ్డది అనమాట. ఎన్ని ఎగ్జామ్లు ఒక్కొక్క సెంటర్ ఒక్కొక్క దగ్గర పడ్డది. ఇంకా దానికోసం అయితే ఫస్ట్ రోజు ఎగ్జామ్కి వెళ్ళి మార్నింగ్ 8:30కే ఉంది. 7:30 కల్లా రిపోర్ట్ చేయాలి. ఎగ్జామ్ అయితే అయిపోయింది. సెకండ్ ఎగ్జామ్ ఇప్పుడు నేను వెళ్తున్నా. ఇంకా టికెట్ తీసుకొని మలక్పేట్ స్టేషన్కి అయితే, అంటే టికెట్ మామూలు నుంచి జర్నీ అయితే చేశాను. మలక్పేట్ స్టేషన్లో ట్రైన్ అయితే దిగాను. నాకు ఎగ్జామ్ ఉన్నది ఎక్కడంటే ఎల్బీ నగర్లో ఉందన్నమాట. ఐఎమ్ డిజిటల్ అనే సెంటర్లో పడ్డది. ఈ మలక్పేట్ నుంచి, ఇది మలక్పేట్ రైల్వే స్టేషన్. దాదాపు నేను ఒక 7 years అవుతుంది సిటీ నుంచి మళ్ళీ ఫస్ట్ టైం మళ్ళీ హైదరాబాద్కి రావడం. ఇక ఇప్పుడంతా ఇప్పుడైతే నేను మలక్పేట్ నుంచి ఎల్బీ నగర్ వెళ్ళాలి. ఎందుకంటే ఎగ్జామ్ 12:30కి ఉంది ఎగ్జాక్ట్గా. ఆ లోపు మనం ఇన్ టైంలో చేరుకొని అక్కడికి మనం వెళ్ళి ఏమైనా ప్రాక్టీస్ చేయడం, లేకపోతే అవన్నీ ఏమైనా చూసుకోవాలంటే బిఫోర్ మనం 1 hour ఉండాలని చెప్పేసి నేనైతే మెట్రోకి అయితే చూజ్ చేసుకున్నా. ఎందుకంటే మెట్రో కూడా అవైలబుల్లో ఉంది. మనకు ఎందుకు అంత రిస్క్, ఎందుకు రోడ్ పైన వెళ్ళడం అని చెప్పేసి ఇంకా మలక్పేట నుంచి డౌన్కి వెళ్ళిన తర్వాత లెఫ్ట్ సైడ్లో మనకు ఎక్సలేటర్ కనిపిస్తుంది, ఎందుకంటే మెట్రోకి వెళ్ళడానికి. ఇప్పుడు అదే రూట్ పైన నుంచి నేను మెట్రోకి అయితే వెళ్ళడానికి కోసం ఎక్సలేటర్ పైన పైకి అయితే వెళ్తున్నా. ఇక్కడ పైకి వచ్చిన తర్వాత మనకు పెద్ద పైనుంచి వ్యూ చూస్తే, రోడ్ల పైన వ్యూ చూస్తే చూడండి, ఫుల్ ట్రాఫిక్ సౌండ్, ఫుల్ పబ్లిక్. అంటే రోడ్ నుంచి ఇతల నుంచి అవతలకి రోడ్ క్రాస్ చేయడానికి కూడా చాలా ఇబ్బందిగా అనిపిస్తుంది అనమాట. ఇప్పుడు మనకు ఒకటేం లెఫ్ట్ సైడ్ ఉన్నదేమో ఎంజీబీఎస్కి వెళ్ళే బస్ స్టాండ్కి వెళ్ళేటువంటి రూటు, రైట్ సైడ్ ఏమో కోటికి సికింద్రాబాద్ వెళ్ళే రూట్ అనమాట అది. నేను ఇప్పుడైతే స్టేషన్కి అంటే లోపలికి వెళ్తున్నా. అంటే మనం టికెట్స్ తీసుకోవాలి. మెట్రో అనేది పైన ఉంటుంది, పైన వెళ్తుంది. మనకు కింద టికెట్స్ అవన్నీ తీసుకొని మనం పైకి వెళ్ళాలన్నమాట. ఇక కింద అవన్నీ ఉంటాయి, పబ్లిక్ వచ్చేవాళ్ళు పోయేవాళ్ళు. టికెట్స్ తీసుకున్న వాళ్ళకు ఎంట్రన్స్ మనం పైకి వెళ్ళాలంటే ఖచ్చితంగా గేట్ నుంచి ఓపెన్ చేసిన వాటిని ఉంచే వెళ్ళాలి అనమాట. మనకు టికెట్ అయితే ఇప్పుడు క్యూ తక్కువనే ఉంది. నేనైతే టికెట్ తీసుకున్నా. ఇప్పుడు మనం పైకి వెళ్ళాలంటే నేను లిఫ్ట్ ద్వారా మాత్రమే పైకి వెళ్ళాలి, స్టెప్స్ లేవు, ఎక్సలేటర్ ఉంది. ఇప్పుడైతే పైకి అయితే వచ్చేసిన. ఇప్పుడు రాగానే ట్రైన్ అయితే వస్తుంది, మెట్రో చూస్తున్నా కానీ ఇట్లా పైకి వచ్చేసిన అప్పుడే మెట్రో వచ్చేసింది అనమాట. ఒక 5 నిమిషాలు కూడా వెయిట్ చేయలేదన్నమాట. ట్రైన్ రావడం, మెట్రో రావడం, పైకి మెట్రో అయితే వచ్చేసింది. ఈ మెట్రోకి నేను ఇప్పుడు ఎల్బీ నగర్ వెళ్ళాలి. చూడండి, మెట్రో ఫస్ట్ టైం అయితే నా అనుభూతి. మీరు ఎవరైనా ఫస్ట్ టైం అయితే ట్రావెల్ చేస్తే మెట్రోల్లో ఒక్కసారి అయితే కామెంట్ చేయండి మీ అనుభవం ఎలా ఉందనేది. నేను ఫస్ట్ టైం వెళ్తున్నా, నాకైతే చాలా హ్యాపీగా ఉంది. ఆటోమేటిక్ సెన్సార్ అనమాట. మనకు ఒక 2 minutes అయితే మనకు స్టేషన్లో మెట్రో అవుతుంది. నేనైతే కెమెరా పట్టుకొని లోపలికి అయితే వెళ్ళాను. ఇది సిటీ కాబట్టి ఎవరి వరకు వాళ్ళు చేసుకుంటూ ఉంటారు. మనం కెమెరా పట్టుకుని ఎవరు అడగడు, ఏం చేసినా ఎవరు అడగరు. అంటే అట్లానే వేరే అది మన ఒపీనియన్, మన ఇండివిజువల్గా మనం ఎలా అయినా ఉండొచ్చు, ఏమైనా చేసుకోవచ్చు. ఎవరు బిజీ షెడ్యూల్లో ఎవరు వాళ్ళంతకు వాళ్ళు ఉంటారు. ఇంకా మెల్లిగా డోర్స్ అయితే క్లోజ్ అయిపోయాయి, మూవ్ అయితే అవుతుంది. ఇక కాసేపు నేనైతే ఇక నా అంతకు నేను ఫోన్ పట్టుకొని సెల్ఫీ ఇవన్నీ దిగుతున్నా. అందరూ చూసేవాళ్ళు చూడకపో ఎవరు ఏమనుకుని నాకు తెలియదు అని చెప్పేసి నేనైతే ఇక కొంచెం అయితే కెమెరా పట్టుకుని అటు ఇటు మొత్తం అబ్జర్వ్ చేస్తున్నాను అనమాట. మెట్రో నుంచి ఫస్ట్ ఫీలింగ్ వెరీ హ్యాపీ కదా.
ఫస్ట్ జర్నీ మెట్రో చాలా హ్యాపీగా ఫీల్ అవుతున్నాను నేనైతే. ఇక ఇవి ఆటోమేటిక్ ఓపెన్ డోర్స్ అనమాట. ఇక మనకు ఇట్లా దిగేసిన తర్వాత చూస్తుంది, అటు ఇటు చూసి ఒక 2 మినిట్స్లో మొత్తం డోర్ క్లోజ్ అయిపోతే 2 మినిట్స్లో ఎక్కే వాళ్ళు ఎక్కేస్తుంటారు, దిగే వాళ్ళు దిగుతూ ఉంటారు. మళ్ళీ స్టేషన్ అయితే స్టార్ట్ అయ్యింది. స్టేషన్ నుంచి అయితే మళ్ళీ మెట్రో అయితే స్టార్ట్ అయింది. నేను దగ్గరికి వచ్చేసి విండో దగ్గరికి వచ్చేసి పైనుంచి వ్యూ ఎలా ఉంది అని చెప్పేసి నేనైతే కొంచెం వీడియో అయితే ఇట్లా తీస్తూ ఉన్నాను అనమాట. లోపల చూడండి ఎంత ఎట్లా వెళ్తూ ఉంటుందంటే ట్రైను అసలు చూస్తున్నాం కానీ ఎప్పుడు ఎంత తొందరగా వచ్చేసిందా అన్నట్టు ఉంటుంది. కానీ చూడండి అట్లా మాట్లాడే లోపే వచ్చేసింది అనమాట. విక్టోరియా మెమోరియల్ టు ఎల్బీ నగర్ అయితే వెళ్తుంది. మలక్పేట్ నుంచి మనకు ఎల్బీ నగర్ జర్నీ అనమాట ఇది. నేను పైన ఉన్నా, ఇంకా ఇప్పుడు వచ్చేసింది మన మలక్పేట్ నుంచి ఎల్బీ నగర్. మనకు మన స్టేషన్ అయితే వచ్చేసింది అనమాట. ఇప్పుడు చూడండి ఎల్బీ నగర్ వచ్చేది నెక్స్ట్ స్టేషన్ మనకు ఎల్బీ నగర్ అని మనకు అనౌన్స్ చేశారనమాట. నేనైతే ట్రైన్ నుంచి బయటకు అయితే దిగేసాను. ఇప్పుడు చూడాలి అంటే నేను దిగి ఇక్కడ లిఫ్ట్ ఉంది కిందికి వెళ్ళడానికి, కానీ నేను లిఫ్ట్లో వెళ్ళట్లేదు. కొంచెం ట్రైన్ మళ్ళీ మూవ్ అవుతుంటుంది, దాన్ని చూడాలి అని చెప్పేసి కొంచెం కుతూహలం ఎక్కువ అయ్యి కొంచెం ఇక్కడనే ఉండి మెల్లగా అది వెళ్ళేదాన్ని అబ్జర్వ్ చేస్తూ ఉండిపోయాయి అనమాట. ఇంకా చూడండి ఎట్లా వెళ్తుంది, అసలు సింపుల్గా వెళ్ళిపోతుంది మెట్రో. నాకైతే నిజంగా మీరు ఎవరైనా మెట్రోలో ఎక్కి ఉంటే ఖచ్చితంగా చూడండి ఫ్రెండ్స్. మీరు ఎవరైనా ఫస్ట్ టైం మెట్రో ఎక్కి ఉంటే ఒక్క లైక్ చేయండి, కామెంట్ చేయండి. మీ అనుభవం ఎలా ఉందో నాతో షేర్ చేసుకుంటారని అనుకుంటున్నా. ఒకసారి మీ అనుభవాన్ని కూడా చెప్పండి. ఇంకా మెట్రో కిందకి అయితే వచ్చేసానమాట. ఇంకా ఎగ్జామ్ రాసి వచ్చిన తర్వాత 12:30 అయింది. ఇప్పుడు నైట్ మళ్ళీ రేపు మార్నింగే నాకు గట్కేసర్లో ఎగ్జామ్ ఉంది, 8:30కే ఉంది. నేను ఇంటికి వెళ్ళి మామూలు వచ్చి మళ్ళీ జర్నీ చేయాలంటే కొంచెం ప్రాబ్లం అవుతుంది అని చెప్పేసి ఇక మా అల్లుడు ఇక్కడ రెంట్కు ఉండి ఇక్కడనే వర్క్ చేస్తాడు, అతని దగ్గరికి అయితే నైట్ అయితే వెళ్ళాను. ఇది బోడుప్పల్ అనమాట. ఈ బోడుప్పల్లో వీళ్ళు 4th ఫ్లోర్లో ఉన్నారు. ఇక్కడ నుంచి చూస్తే కింది నుంచి చూస్తే పైకి అనిపిస్తుంది. ఇక ముందర కొంచెము చిన్న ఒక ఇంటి పైన మనకు డైనోసార్ లాగా బొమ్మలు వేయించుకున్నారు. వాటిని చూద్దామని చెప్పి ఏం చేసి చూశాను అనమాట. చాలా బాగుంది. ఇంకా నైట్ అయ్యింది, ఏం చేయాలంటే రైస్ అయితే వండుదాం. ఇంకా కర్రీస్ ఎట్లా మనం చేసుకునే ఓపిక ఉండదు కాబట్టి బయట నుంచే కర్రీస్ తీసుకురావాలి. ఇంకా మా అల్లుడు వచ్చేసరికి చాలా లేట్ అవుతుంది, 8:30కి వస్తున్నాడు. ఇప్పుడైతే 6 అయ్యింది. ఆలోపు రైస్ చేసి పెడితే అయిపోతుంది కదా అని చెప్పేసి రైస్ అయితే చేసి ఉంచాను. ఇంకా చూడండి ఇక్కడ బస్ స్టాప్, బోడుప్పల్లో బస్ స్టాప్ అయితే చాలా దగ్గరగా ఉంది. ఇక్కడ కింద అదే బస్ స్టాప్ అనమాట, మనకు కనిపించేది బస్ స్టాప్. ఇంకా దాని నుంచి ఇక్కడ ఒక టెంపుల్ అయితే కన్స్ట్రక్షన్ అయితే జరుగుతూ ఉంది అనమాట. ఇంకా ఓపెనింగ్ కాలేదు, ఇంకా మొత్తం అయితే వర్క్ అయితే నడుస్తూ ఉంది. ఏ టెంపుల్ అనేది నాకు కూడా అంత ఐడియా లేదు. మనం ఉన్నది 4th ఫ్లోర్ నుంచి కిందికి చూస్తే ఎలా అనిపిస్తుంది, కింది వ్యూ ఇలా ఉంటుంది. 4th ఫ్లోర్ నుంచి చూస్తుంటే మనకు చిన్నగా, ఇంకా ఆ నుంచి చూడాలంటే కూడా కొంచెం దడ అనిపిస్తుంది. అందుకోసం అని చెప్పేసి నేను మామూలుగా ఇట్లా ఫోన్ ముందరికి చూస్తూ ఉన్నా అంతేగాని. ఇప్పుడు నైట్ అయితే తినేసి పడుకొని ఎర్లీ మార్నింగ్ మళ్ళీ 5 o'clock లేసి 8:30కి గట్కేసరి వెళ్ళి ఎగ్జామ్ రాసి వచ్చానమాట. ఇప్పుడైతే నేను మామ్నార్ వెళ్ళాలంటే ఉప్పల్ మెట్రో స్టేషన్కి అయితే వెళ్ళి సికింద్రాబాద్ టు మామ్నార్ వెళ్ళాలి. ఇక్కడైతే మనకు స్కై వాక్ ఎక్కడ ఉందంటే హైదరాబాద్లో ఉప్పల్ అని చెప్పాలంటే చాలా పెద్దగా ఉంటుంది. మీరు ఒకసారి వెళ్ళినప్పుడు ఖచ్చితంగా విజిట్ చేయండి, కామెంట్ అయితే చేయండి.